အားလုံးမင်္ဂလာပါကျွန်တော်ကတော့ဝတ်တုံမြမင်းပါကျွန်တော်ဒီနေ့မှာတော့ဆရာမင်းလူရဲ့ရင်ထဲကစောင်းရသည်ဆိုတဲ့ဝတ္ထုကိုစာမျက်နှာ39မှစာမျက်နှာ89အထိအပိုင်း2အဖြစ်ဖတ်ပြပေးတော့ပါမယ်ခင်ခိုင်သည်ရုံတက်ရတာစိတ်မပါကြီးတရုံလုံးကသူ့ကိုနိုင်ငံသားသွားရမည်ဟုတစ်ပေးထားခဲ့ပြီးသားခုတော့တခြားသူတယောက်ကသူ့နေရာကိုဝင်ယူသွားခဲ့ပြီပညာတော်သင်အရွေးခံရသူအမျိုးသမီးမှာခင်ခိုင်နှင့်တခြားစီဖြစ်၏ဘယ်နေရာမှာပဲရှင်ရှင်ခင်ခိုင်ကအပြည့်အသက်သာသည်ဘာပဲဖြစ်ဖြစ်ထိုအမျိုးသမီးနိုင်ငံသားကပြန်လာလျင်ယာရုတက်တော်မှာတည်ကြသည်ခင်ခိုင်ကသူ့ထက်ယာရုတဆင့်နှိမ့်သူအဖြစ်သူ့လက်အောက်မှာနေရတော်မည်ဒါကိုသူလုံးဝအဖြစ်မခံခြင်းယုံမှလူတွေကသူ့ကိုဂေယူနာတတ်ကြသည်အာပေစကားပြောကြသည်ကံဆိုးသူတယောက်အာနေသူတယောက်အဖြစ်အထင်ခံရတာကိုခင်ခိုင်အမုန်းဆုံးဖြစ်၏သူတစ်ပါး၏တနာသဖြင့်ကြည်ချင်းကိုသူလုံးဝလက်မခံနိုင်ခင်ခိုင်သည်ရုံးလုပ်ငန်းအပေါ်မှာစိတ်ပါဝင်စားမှုမရှိတော့ခွင့်ယူသည့်ရက်တွေများလာသည်အလုပ်ကိုဝစ်ကြည်တန်းကြည်သာလုပ်ဖြစ်တော်သည်ဆက်ဆံရေးမပြေပြစ်တာတွေလည်းရှိလာသည်အရင်ကခင်မဲသောရုံးသူရုံးသားများနှင့်ပင်ခက်တက်တန်းလှုပ်ချင်လာသည်အလုပ်ထွက်ဖို့တောင်မကြာခဏစဉ်းစားမိလာသည်ထိုအချိန်တွင်ခင်ခိုင်အဖို့အစိုးဆုံးထိုးနှက်ချက်တစ်ခုဖြစ်ပေါ်လာခဲ့လေသည်ခင်ခိုင်တို့ယုံတို့ဒေါ်တင်ထားရောက်ရှိလာခြင်းပဲဖြစ်သည်သူကအဖွဲ့စုမှုအဖြစ်ခင်ခိုင်တို့အခန်းကိုအုပ်ချုပ်ရမည်ခင်ခိုင်တို့၏အထက်အရာရှိပဲဒေါ်တင်ထားသည်ခင်ခိုင်အကိုဝန်ခွဲတယောက်၏ဇနီးဖြစ်၏ခင်ခိုင်တို့အမေသည်စည်ရည်ကလေးမြသာဖြစ်သောအဖေနှင့်လိုက်ပြေးသဖြင့်မိဘများ၏အဆက်အသွယ်ဖြတ်ထားခြင်းခံရခဲ့သည်မိဘများမရှိတော့သောအခါအမွေပစ္စည်းများကိုတခြားမောင်နှမများကအပိုင်စည်းခဲ့ကြသည်ထိုသူများကတစားတဲ့တစားချမ်းသာကြွယ်ဝပြီးဩဇာအာဏာရှိသူများဖြစ်လာကြ၏ထိုသူတို့မှမွေးဖွားလာသောသားသမီးများသည်လည်းအားလုံးပညာတတ်ရာထူးရာကန်နှင့်တင့်တင့်တဲတဲနေနိုင်ကြသူတွေကြီးအမေကိုဆွေမျိုးအတိုင်းဝန်းကဝိုင်းပယ်ထားခဲ့ကြခြင်း၏ကရက်သည်ခင်ခိုင်အထိရိုက်ခတ်မှုရှိနေသည်ဝန်းကွဲမောင်နှမအများစုကခင်ခိုင်ကိုဆွေမျိုးအဖြစ်အတိအမှန်မပြုခြင်းကြာအမေသွေးဟုလက်မခံဆေးရည်ကလေးတယောက်မျှသာဖြစ်သောအဖေ၏အဆက်အနွယ်ဟုယူဆကြသည်တချို့ကဆိုလျင်ခင်ခိုင်သည်သူတို့ဆွေမျိုးအတိုက်အဝန်း၏ရှက်စရာပြရုပ်တစ်ခုအဖြစ်တောင်မြင်နေကြလေသည်တချို့ကခင်ခိုင်ကိုသစိမ့်ပြင်ပြင်လိုသဘောထားသည်တချို့ကအခေါ်ပြောရှိတော်လဲခက်တန်းတန်းခက်နေနေဆက်ဆံသည်အနေချင်းလောက်ကသာသူ့အပေါ်နှမဝန်းခွဲတယောက်လိုတန်ရောစင်ထားကြသည်ခင်ခိုင်ကလည်းသူ့မာနနဲ့သူဘသူကိုမျှအောက်ကြိုပြီးမဆက်ဆံငယ်ဆွေမျိုးတွေအပေါ်စိတ်နာတတ်ဖို့တနေ့နေ့မှသူတို့ထက်ချမ်းသာအောင်လုပ်ပြဖို့ဆန္ဒသည်အစဉ်ကိန်းအောင်နေသည်ဒီလိုဖြစ်အောင်လဲအမေကရိုက်သွင်းပေးခဲ့သည်ခင်ခိုင်ပြောခွက်တစ်ခုတော့ရှိနေသည်ထိုအချက်မှလည်းအမေတစ်ချက်ကလေးခြေလန်းမှားခဲ့သောကြောင့်ဖြစ်၏ခင်ခိုင်စေတန်းတို့ကအမေစီပွားရေးအခြေအနေတော်တော်ဆိုးခဲ့သည်ကျမ်းမာရေးလည်းနည်းနည်းကျသည်အတန်ငယ်သဘောထားပြုတ်ပြောင်းသောအမေအကိုကြီးတယောက်ကအိမ်မှလာနေဖို့ခေါ်သည်အမေကနေခြင်းသည်မဟုတ်သူရတွင်ခင်ခိုင်၏ပညာရေးကိုငှဲ့ကြည့်ပြီးနေပြစ်သွား၏ခင်ခိုင်တို့ဘာကြီးအမေအကိုအကြီးဆုံးကအသက်ကြီးလာပြီးဖြစ်၍မန်မာနာတွေယော့ပါလာသည်ညီမဖြစ်သူအပေါ်အနိုင်ကျင့်မိခဲ့သည့်အတွက်နောင်တရမိဟန်တူသည်ပြန်လဲကူညီထောက်ပံ့ဖို့အထူးသဖြင့်ခင်ခိုက်ပညာရေးကိုတာဝန်ယူဖို့စိတ်ကူးရှိသည်သို့ရာတွင်ဘာကြီးဤမိမဖြစ်သူကခင်ခိုင်တို့သားမိအပေါ်တမျိုးမြင်သည်သူတို့ပစ္စည်းကိုခွဲဝေတုံးဆွဲဖို့ရောက်လာကြသည်ဘာကြီးကိုစီယုံပြီးအမွေရအောင်ကြံဖို့ဖြစ်သည်ဟုယူဆသည်ထင်မည်ဆိုလျင်လည်းထင်စရာရှိ၏ဘာကြီးမှသားတစ်ယောက်တည်းရှိ၏တမီမိန်ကလေးလိုချင်နေသည်ခင်ခိုင်ကိုတမီးအဖြစ်မွေးစားတာမျိုးလှုပ်လာနိုင်သည်ဒါဆိုလျင်အမေအပေါ်ဘာကြီးအနိုင်ကျင့်ခဲ့သည့်ကိစ္စတွေအတွက်ပြန်လည်ပေးဆက်ရလဲရောက်သည်ဘာကြီး၏သားခင်ခိုင်အကိုဝန်းခွဲကလည်းခင်ခိုင်ကိုကျင်နာဟန်ပြသည်ထိုအခါဘာကြီး၏မိန်းမနှင့်အကို၏မိန်းမဒေါ်တင်ထားတို့ပူပေါင်းပြီးခင်ခိုင်တို့သားအမိကိုတိုက်ခိုက်တော်သည်ဘာကြီးနှင့်အကိုတို့ကွဲရာမှာအမျိုးမျိုးပညာပြသည်ပညာရှိနည်းဖြင့်တိမ်တိမ်မွေ့မွေ့နှိပ်ဆက်ကြခြင်းပဲဖြစ်၏ထမင်းစားချိန်မှာမိကြီးအောင်ဆောင်ပြီးခေါ်မကြွေးပဲနေတာတို့ပြီးမှဟောတားမိနှစ်ယောက်ဘယ်ပြောက်နေကြလဲထမင်းစားဖို့လိုက်ရှာနေတာကဲကဲစားကြဆိုပြီး
อายุยืนเหล่าเช่นนาราดูมาอธิเอพเวตาพี่อีอเมริกันยืนเหล่าตัวเล่ขึ้นให้อัตวะเส้นสายบีจิมมี่อองอีเนียดีขึ้นให้หนูกูเสียงบอกมาอาศัยอป้าตาตาเหล่าตาชี้อีอเมริกาเล่ขึ้นให้อัตวะเนต้าเทนตาชี้อ่ะตู้มานาโกชาบีแต่ไหนแต่เมียเองอโลโกเต็งจงโลดีจอดเดินทารุกาเล่อวิชอดีกะละมาโกไม่อยู่ตาหูสูงาทุบเปลี่ยนไหลดีอวิชอดีจาวเองโกอเมริกันยูไลยาดี อีดูพี่ตัวตาอเมโกอาศัยบ้าอาศัยนั่นดูแต่พี่พี่โชคจะเสียดีทุ่มยามากะแต่ชาโตยิ่งกูมันว่าแต่งวงอีสิกูกูบ้าอยู่ดีที่เอ็มมาเข่งไข่โนตาอเมอาและแขนท่าดีกูแกงกว่าจัดดีตัวสี่เนี่ยที่เอ็งกูไปร้องมามาลาสูบีอาศัยตัวพี่สาวผิวลาดีไม่มารีจีสุดอเอ็มมาเข่งไข่โนตาอเมแต่พี่พี่อันนี้เจ้าลาดี อเมดีนโกเกเรกะตุรุเนกิงเกนเนลูดูพี่อีตุมานาเนเจนทาลูดูพี่อีคุโรมัตตาลงเย่ที่แขนเนียตัวอาคาอเมดีแต่พี่พี่ที่ไข่ลาดีเป็นแม่แต่พี่จะมาอีเล่มาเกาหลาโรยกจ่าลาดีมาตีตาอีใส่ที่ไข่จะมาอสูรงตัวพี่เข่งไข่เสร็จแล้วสามีไว้พี่วิโดอาคาพี่เชียพี่สูบีทัวเอ็มมาเปลี่ยนเล่ทัวควาลาเกจัดดีเข่งไข่เสร็จแล้วเอาดี ยิ่งมาเว้นเลยยิ่งเลือกตาโกเล็กจัดดีอเมริกาเล่จงยาใจอารมณ์กันเลยด้วยแต่ไหนแต่เมียเลือกดีแต่ช่วยอารมณ์เมียมาเนเน่รออจุยาดีตัวยาเรนตัวเมียสีมาอจุยาละก็กู้สวยมิวเอเยนสีมาอจุยาละแท้เมียจีขันตาดีหูอเมยูซาดีเอเยจีละก็อเมย์เลือกส่งช่องเขียดอเปียชวนเชมีดีพวามิวเข่งไข่อันเล่มาเปียยาบูดาพี่ ตัวมาดูโลมันมีโลมีนักเชื่อมาใส่โลต่ออัตยอวมาจอดเดินท่าดีตัวอีอัตยยาชีพีได้ใจใส่ใจยาวชีลาเกบีจอดเดินท่าก็เป็นอาชีพดีอพยพสู่ปีปีเนี่ยตาดีอพยพยังจีเลียนเข้มเงินโลเว็บตัวยาเรนตัวอัตยตัวโกเข่งไห้ตีเนี่ยดีเต็งเต็งมุ่งมีกันเลยเนี่ยเป็นยาพิจารณาดีชูชูตาตาพยพยังอัตยสิกาหนึ่งจัดดีตัวยาวลากาซาเรน ยงตู่ยงตาเรก็ทบจ้าจ้าดีมามาก็ยกลีกาเลยเชื่อสิ่งกันเลยทบเลยเขาเนี่ยหูสูจ้าตัวอ่ะค่ะเข่งไข่ใส่เทก้าจีบยูจินดีเข่งไข่กูรอยาวยาวเช่นนี้มาเป็นปีนยาตาป้าป้าหนึ่งแก่ปีบีเปียงยามีอายาชีฮางะจ้าเวนเล่ปีบีน่าจอดเดินท่านี่ยงกันมาเวนนี้มีกูไม่เสพเปียงโคลาดีจอดเดินท่านี่ยงกันเนี่ยเวนอะไรอ่ะข้างกูจะเช็ควิจิไรที ทุกสิ่งก็เลยก็เข่งไข่กูตูมีเงี้ยบิดาพี่เข่งไข่ที่ยงมาชี้จังกูมาลากเงี้ยบ้างตีบีพี่เจนเลยพี่มีตัวยาเรนป้าเมียตีดีหันสาวนี้ดีเข่งไข่จะไว้ชื่อกูยาวลาโรเข่งไข่มันนี่ตาเบ้มาเตยยาลายาดีสิเทก้ารอเสียอัตวะยัดดามาฮบุเสียอัตวะฮุมันเจนดีจ้าก้ารอยาชีฮงก้าไม่เสียไปบุสก้าซาเลยเสียมาเบ้จอดเจนท่าก้าฮ่อ เข่งไข่มาละจีเซนได้ใจใส่ใส่ลาดด้วยเลยกูกูตาตีเองตีวันตามาเว้สูบีอายาชีฮังเป้เลยเว้เข่งไข่ง่ะเอ็งอ่ะมีตาเอกาเซนเลยเอ็มันนี่บีโรเป้เสร็จแล้วอังตัวรับปอน้องสงสารลงมายิ่งยิ่งกลิ้นเนี่ยทุ่นในไหลเชื่อมพี่อีแต่ชาลูริกาไม่ตีตัวเลยเข่งไข่ง่ะรอมิมิโกจอดเดินท่าซาเดินได้ไข่ไหลเชื่อมพี่จังตีอีใครเสียเสียเนาะเข่งไข่ไม่พี่ใครยามาเว้ใส่ยันนาผู้สูเรสกาลูปอ ถ้ามากูรู้มั้วป้าจะปีเดียวพี่ไม่เคยยามาสูบีเข่งไข่กูอารมณ์ดีปีนี้เอาเลยดีเข่งไข่ดีลงงานจ้วงจมูกสีดีตัวไข่นารีกูเอเอกลีลงไหนดีตัวยาเรนเข่งไข่ดีอายงานรู้มั้วดอกอารมณ์เทมาเสียงสามุยอนดีทุบีจอดเดินท่าไข่ได้มาลูดอกอาการสิกาสีดีทุกข์ข้าอารมณ์มาปีนารีเลยสีดีมาตีมาเตะพี่ดารี มาอยู่มือพี่ลาดีจอดเดินท่าก็ยังมากันเลยกูแต่เราลุกแต่ยืนในบีมาตาลีเราไม่ลงในมือสวยตุ้มยาพี่เสียพี่ในบ้าอุ้มเองเข่งไข่กูเฉยจอดจะเอาและชารีไปดีไปก็จะไปรีจ้าในเราเอาลูกอดีตเถอะแต่งกูยังมีพี่ดีเข่งไข่อพอไปเล่าสีนาท่าเจ้าโตสีเจ้าเตสีเจ้าสาดีพี่ตัววัยตัวนี้พี่ติดขาชาดีเข่งไข่ตัวเอ็มมาหนีเกียดีอาจารย์หน่วย กวยามาจะช้าลุเรโกเปียวเปียมาจริงดีจังเข่งไข่ดีฮู้เล่ฮู้ดีตู้ตั้งเงี้ยเจียวกับเปียนเปียวเปียดี
ခင်ကိုင်းဘဝသည်အလွန်တနာစရာကောင်းကြောင်းခင်ကိုင်းတို့သားအမိသည်ဆွေမျိုးအတိုက်အဝန်တွေတွင်အချို့တဲဆုံးဖြစ်ကြောင်းတခြားသူတွေတင့်တယ်တဲ့ဖြစ်နေချိန်မှာသူတို့သားအမိကတော့စားရမယ့်တောက်ရမယ့်ဘဝရောက်နေကြောင်းထို့ကြောင့်သူတို့မိသားစုကခေါ်ယူဆောက်ရှောက်ခဲ့ရကြောင်းစသည်ဖြင့်တော်တင်ထားကပြောသည်ဆိုဤသူတို့သာမထောက်ပံ့ခဲ့လျင် ခင်ကိုင်းဒီအခြေအနေကိုရောက်လာမှာမဟုတ်ဟုဆိုသည့်သဘောမျိုးဖြစ်အောင်လုပ်ခဲ့သည်လောလောဆယ်တွင်ဒေါ်တင်ထားကိုသူမနိုင်ကြောင်းခင်ကိုင်းသိလိုက်ပြီးဒေါ်တင်ထားကအပြောချိုသည်ပရိယေကျွယ်ဝသည်ခင်ကိုင်းကစိတ်ဆက်သည့်တခါတခါဒေါသထွက်ပြီးမစင်မကျင်ပြောတတ်လောက်တည်းသည်ကြာရှည်ဆိုလျင်မလွယ်ဒေါ်တင်ထားကိုအထက်အရာရှိအဖြစ်စိတ်ထဲကမပါဘဲယုံတည်ပြရနေတာကိုကဆိုးလာပြီးကြာလျင်သူ့အဆို
Khi ngay ở bộ, ở biệt đuổi bông là ông, tôi vay đó ní phía ở quân xe mà tế giá đi. Đó trên thái xin lý tâm nhạc, khi ngay nhà rú trô vô sửa mà phía này nó. Nhà rú trô bê giá xin lý, khi ngay ngô phê thá bì, tất chá lù gô bê lê mì. Ý đô phía tù đi, cô yếu mà gô rằng ưu giá mà bê bê, ạ gà rì lại xa mù kênh đù, phía mạng mạng gàn đù ở phía, lưu rì lê giá chi nhô là ông lâu đò mì. Khi ngay ngô xa rì bì, tù ạ trọt cao chô phía ông lâu đò mì. Khen ngài đi, sông bia chạy tất khu gô cha lạy à đi. À lâu thoát đồ mì phía chào, nhảy mạng gô bio lạy ý. Tại mê dê mà hậu, à tì bê dê đà phía ý. Nhảy mạng ngà, bà chào thoát chê nà lê hụ tất khuôn tà mê đi. Khen ngài ngà, xì xì vui vui xì mà bia rô. Nài ngàn giá bì nhà rô tên tòa bù bia tòa bì nào, giống mà nè à rà mẹ nà nghe đi. Xì xà trú trà bù lè mà xì xù rà lâu tà bio đi. Nhảy mạng ngà mà càng quá. Khen mà lâu chê thoát lạy giá gong dô mộ. Khi anh lâu lâu mà xa yà tàu yà mẹ, anh chị này mà hậu bè, cô gái rồi tập bó giá bà rè. Đà mà ta gù, khi anh chị bị cứu xa này mà bó. Ta gà nè nè chú giá là mà hậu là. Hù yu yà biểu ý. Khi anh chị đi, em mà nè bộ anh lâu thuật đi mà hậu. Tù mà tí chá ở xì dân xì nè cháu, nhìn mong gù biểu mà bè lại chì. Ta mong đi chú giá đi, mà chá khá nà phá rè nà rà đi, yà đi ủ rù biểu nò mì xô lên. Đã chá thả bà hoa lạc nà yàm nhá gù chì bù rào mà lù. Tà mong tà khu khu phía nì rà gù chì yuè tì nà yì. Mù nè nè yì liền yên chè tì. Nè bù biên liền chò bù gào mù phía yì. À mẹ lù lù gà rò nà gà lì tà xuè xuè xì nì rà tì. Tà khá tì yàn à chào mè tà tà yếu tì yà gò bù xìn tà lạ tà tì. À chú tà phía tà khu khu gù lãn phía tòa tì à khá mù phía yì. Nhà ấy nì yà ngà lãn ngô bí rõ tà mạo tì, ạ tà tà nè chò tì ạ thì tòa mạ bạo tì. Còn gòng lè mẹ tà mì yà nài tì. Tù yuè tà chà kà lì rì lù, xà gà tà lông xà nà lông xà bió rà mìu, chù mai mai lâu tà lạc hậu tì rà mìu mà lâu nài tì. Chù già tà phì, phùn bió mù nào chà hàn trù ý. Xùi xùi ưu yì ạ chàn bì chà phì, kà lì ạ thù gù xì áo nguyên dì xì bia chì tì. Yò gà tà khù khù phì nì tì lạc hà nà mà trù yà. Thù chào, tà tù tà chùi hòa tò ạ xì mìa chùi khai tì. Chia ưu, nóa nụ, ạ tê rù chùi khai tì. Tì tì rùi chùi khai tì. Khi ngài ạ lâu thoát lại tà phía, tà yì chà mà yì gù, bù kìu xài nài nà mì hù, nhìn mạo thiên kè tì. Thù tù mà hậu chì. Khi ngài ngà, tù ạ xì dè nè tù xì bì tà. Kà lì thay thà mì hình chà yên, ảnh nguyên bông, lông mì nè nài. Tù yì mà chà ao mì ao, lâu xì à rì ạ mìa dì xì tì tì. Tù yì mà chà gà, xùi mìu ạ tà ngôn chà mà, lâm mà thao nài ao lâu yà mì. Chán tạo ông chú giá yà mì. Mì mì gù nền đá kê tù mìa gù bia bia huy tòa ông ạ bò zì gà sát sàn nà yà mì. À mì ạ bò mà tè yà ạ nà yù gà đi ạ trọ lạ xà chì yà mì. Đà gà tù yì ạ mì ạ zông yì mà chè. Lò lò zè mà rò tù bà lâu yà mì mà tì dì. Ê mà lè thay mà nì nài tà khu khu rò chù tiên biên xìn thà yà mì. Sì gù tà khu yà dì nà ngàn giá bà tà tì bàn tà phù phì yì. Thù kì xà xì xì nì rò mà Inglisa a yi ta a piyo su tu ta ao lo mi. Tu di Inglisa ma a sen ma nai la. Wudu ri pa nai di a sen ti si yi. A piyo ma cha ro ne ne lu ni di. Piyo jen ma si yue ti ma yi le di. Inglisa lu miu ti yao lo ma ho da. Miya ma a tan Inglisa bai a si zi nga. Tren chi nya tu ri lao piyo nai bu lu di. Ito piye tu di Inglisa ga piyo ten na ta lai. Sa au dui ne a lo show lai. Sa ga piyo li jen nga ti kwe pwen na thong lai ni si ni bian yi. Ta gù thay bù, mình gà lì ngè tiyà gù khó thà dì. Chà yì bìu yì nè, anh đào thay dì bù gù,
doji twiga si man ya di. Kengkai ta gu tay giyu ma sai nai da phe ma jay na dole ba ma ma pyo di. Kengkai se jira ma na jira tu di di. Yi man jay mi mi ta da da gu le di di. Nangai da pi na ro de ma toa ya di kai sa. Yung ga no twa la ya di kai sa ro jau. Kengkai se ti kai ni le mi. To jau se bi ya bi jau shao lu ni di hu tin di. Se ane thai doa di akha ja li yin. Tu phi si jin da lo phi la le mi hu miyo le di. Kengkai ga ro tu tin da lo ma ho jay. Tamao abo tanyo zin si baye la hu tin zi ya bin phi la yi. Ta ye duin nyimao in si ga ma pala ka la thai ni thai mi sa pa ni di. Ta ga ta ni jo di dai lam ma shao nai di da phi. Kuen le ka li phi te tha ya di. Tamao di nyimao vi ma ni yin ga nyimao yi le chao miya gu sui kai mi so ka za ni di. To nao. Nyimao yi le nyo gu basa re te yue sou di. Nyimao di ta nyin ni biyo su bi lu bi tha di. To zin nyimao la su gane pi toa da phi. Ha? Ta mao ga gai de gua. He? Gai de su ro. Nyimao di ta yi ta pong gali gu san ji di. Ka su su ka chun jo a ya gali de ku gu san mi yi. Ao ba ta pong ma. Ha? Ta mao toa da chao tran ni bi he. He ki yi. Nyi mao lan o kwa di, kengkai yi tu da ma jaya, eka ne tuwa wun jiro ma, lian kwa fong ingali zaga biyo tekwe go na thao ni ra tui ya di. Keng yi, ta mao li tuwa pao ni bi di la. Nyi mao nga wanda aya biyo lai di, kengkai nga, o ho la, kao na po hu, tei ma tu cha di li dan phi biyo di. Tu bong za ma, ee ma sai tha di bambi nga, pata ma zong banta buen buen na lao dao, aya wanda ma shi la. Nyimao ao ta ta phi toa di. Ta mao di toa bao la ta phi mien mien ya gu gai chien phe jin ni di. No su yin ga ta mao khe di dango khen khai ma khan nai. Ta gu no phi bu si zin di. Mo kha tau tha ta phi ta mao no ngong bi dai kha no ta phi shong me ni di. No sa la liyan tha ngong tha kha bi ngu ya di. Nyimao ma chi ye. Su ba zi ro khen ye no phi ma ni ba ni ro. Ma phi lu bhe phi ma le mao. Kali ga nu suwe ni ta cha ba ma sa ma ma ho do u. Ta mao ga nu balao miya miya suya lu le. Ni le jaro le nu bu. Nya ta yi nu sa ro le nu bu. Ika ni gali be di nu ne me ya da. Di yue nu pya ya re yue be. Ta mao ha mi gen nu gu su ten ta lao ma su ge ya ba bu. Kien alo ka twa lai do ta mao gu a yin ga ta bu bi ki yu sa yi na li me lu ten ge da. Ku ro ba ma ma tu u. Kien ba ri shao lu ni de le. English begin li jin ni re li. Foreign language tenan tapu season ni ya le. Dari ga ba lou pho le. Ba ye ma pyo da de bu. Alaga ni alaga so bi lou ni da ba. A da ri ga ta maung tha a ye ji da la. Ku phu ro ta maung ha a ye ji song me. Ta maung go khu tha pu bi giu sai ba lo ku pyo jin ne. Ngai maung chou ti tha ya do le tan phit pyo di. Khin kai ga ma tou ma lou. Khin tan nan da lo giu sai ba de. Ku maung ga le tait de lwin na go hu khat e e pyo lai di. Kengkai di ba miya piang le matoa ji. Ta maung gu tu ye giyu sai la jie ma shi ke. Nang ya ba da tig ba ma bian te ba da te na ta di. In bian yao do le sa rui bian ji bian jie ya di ne ma a nai. Ta maung di a yin ga ro tu ame go kat chen di. Ame ga a ka ma kha man ti yue te jau. Nu pia la ya do jau te jau. Kengkai si ti ma kat do. Kali ten di ma la ngui ne do ji chui ro gu da kat do di. Nyimao yo nga bian la bi su le no tu ana ga ma khwa ro nyimao ga le ta yi anon da go alon khan nai di tu yo nga bian la le yin ta mao yi hu o kho tat yi ta ga lan shao nai sa pyu bi phit ta phi su su ywa ywa atan pyu yin da jo tat di nyimao ga ta go pwe chi bi nan di tu ba thu pe le yin ta ga bian nan di pa ma pe twa daw na yi rue go ta ga bian tou pe di nyimao tei ta bo cha di Thu nao ta di, nyi mao yi leswe e gu le nyu thu piya sa miye. Tu atwa mong ta kuku a miye pa la ta do jau me. Ta mao di, ata nane kwe ja ma sa ga ta khon sa piyo di. Pe pe hu do sa ga lo me piye yi. Tu gu ba me, ta na me padu le su lien le pe pe hu piyo di. Ta me sa vi vi la su lien le pe pe hu piye di. Mo sa ma la su lien le pe pe ve. Nyi mao nga ro, Da tu gu phi phi lu kho ra be so bi wan ta lu ma song. Sa ga sa byo di ni ga so lien ngai maung phit ni bong gu chi ywe ta ain long ye ja ya di. Tu di ta maung gu chi ywe ain a na shao twa ni di.
ตามมองกูเลยจะมีเรื่องมีตามมองกันเลยเป็นไปเป็นไปหูเปล่าตัวตาผ่านเหนียวเดนเนี่ยสูญเงียนเนี่ยน่าจะนี่จะรอเลยตามมองสักครั้งเปล่าที่อธิมาพี่ยงมาตะขันลงกูแต่พอเวจุยตีดีตัวมาตามมองด้วยอายันสูญเงียดีสักครั้งไม่เปล่าจะได้พับพี่รู้เลยน้ำยันเป็นนี่รู้ละเช็คเห็นพับพี่รู้เลยเลยจะมาโยกับพี่นี่ละซาตพี่ซีซีกี่อย่างอีเสียวินนี่ก็อารมณ์เก่ามาดี ที่รู้สึกว่าพี่น่าจะดีกันเลยมีสิ่งใดน่าจะพี่ว่าเลยมีหูเนี่ยเต็มใจดีเจ้าเป็นสิบูจุยอะไรสุดที่พี่โดยที่ช่วยมาเจ้าเป็นสิบูมีอะไรอย่างใช่อะไรอ๋อสีตาโก้ยังมาติดติดลูกปีภาษาไทยไม่เป็นอะไรเลยลูกตีเข่งใครก็รอยิ้มมาแล้วแต่จ้ามุมสีอาจารย์เนาะพี่มาบอกหูเอ็ดาสุดที่ตามมองสักครั้งพี่บอกเธอตัวเปลี่ยนได้หรือพี่บอกว่าปู่ยี่เอเยจีดีปงสามีพี่เนี่ยยิ้มมองสีเทมาร์ร์ เข่งไก่กูตันที่อยากเวลาดีเข่งไก่ตัวกูชิดตัวเดียวรู้ชิบีแล้วถ้าเกิดมาหงมันเนาะตัวตีดีตัวก็เลยจะน้องกูชิบ้าหูมาเปลี่ยนไงจะน้องกูแล้วถ้าป้าหูยตาเปลี่ยนไงจริงพี่เข่งไก่ตัวบอกเข่งมันแต่เดียวกูชิดตัวรู้ชิลี่ยังจอบีจีนฮะปีที่รู้ชิไหนเลยมีหูยเลยยงจีมีอะไรกันดีกูรอแต่มีเส้นสายลายอ่ะปีเข่งไก่ตัวกูแล้วถ้าเกิดฮะอาชีพมาไปเอล่ะ ตัวบ่าวกูอาม่าขันจะไปไหนมีลูเดียวสุดอ่ะเช็ดคู่เรนเฮ่และเช็ดเคด้าละตัวบ่าวตัวเต็มมีมาเยอะด้วยจากันเส้นต่อเส้นอพยพต้องฉาดนี่ด้าละถ้ารอเข่งไก่ก็มีมีกูเช็ดบาดที่หูยกระดิบเบิกเจมมิชีและถ้าบุตรบ่าวตัวเกจินาสีดีเข่งไก่กูไปสั่งกุญยาเจมีมีก็เช็ดกุญยาในเจงกูเป็นตัวจีนนั่นดีตัวยาเรนตาเกย์ซาจารอเต็มอยู่ เข่งไก่ดีกูรังวันเนี่ยรวยวิมวยเกียร์ตัวตากูมีเงินเดียวอันนี้พี่เช็ดเต็นตลาดมาเช็ดตลาดพี่นี่ดีกูน้ำมาเลยไหนเข่งไก่ดีมีเงินใส่เข้าบ้านตัวเดียวพี่นี่ตลาดกูจะกันรวยเลยกูตาจะมีกูรังเทมาจวดตัวชาชาป้าป้าตัวกูกำลังมาพี่นี่ตลาดตาดีตัวบ่าวตัวใดอีกตัวอันนั้นเสียพี่เสียน้องสาวเงินเสียพี่ดีหูเข่งไก่อยู่ซานนี่ตลาดทุกตันเดียมีกูเพียวเพียวตัวจูซาดี เข่งไก่ฮะเดี๋ยวเราเนี่ยพี่เนี่ยใส่เดียชิเมตุมิวมาหูไหนมาบุตัวเป็นกูตบ่าวกูก็เกลือเรื่องเนี่ยยิ่งยิ่งนี่มันเนี่ยจะได้อาจารย์สิลูนี่มาบ้าปีรอท้าเวสินซาลุยาดีเข่งไก่ปากกาไล่บีกาเวจิบุเชลล์ดีก็อัลลูเนดีงาโก้ก็ตามมาอ๋อปอตุมยาอภิรุกิวใส่ด่าเธอปูลงอาจิโลเข่งไก่ก็ยอดลูพี่นี่ด่าบ้าสุดอาจารย์เนี่ยทักกูบุสินซาจิโดเลยไม่ยาตันเดียพักก็ เมตานีละอเมยิ่งมองยงอ่ะเปลี่ยนเอาใจดีที่นี่ยงมาเลือกตัวดอมยาดีเช้าไหนทุกันนี่มาลักษณะแต่ไหนดีตัวโดเล่เป็นแมนตัวอีบาเวพี่เพี่เอี่ยวลุตามเมียนาโกมีอะไรอย่างเลยอโมปีตัวจะดีเป็นยงก็กลายปูโดเล่แล้วมาแล้วพี่เว้นเต้าจ้าแต่เพี่คนนั้นนายคุยพี่มาเองเปลี่ยนยาดีตัวก็ท้องสารใจตามมองยี่หูโอโคดีข้ารังรู้ เป็นไงก็ยูเมียนแต่จ้าจีนี่ดีแต่เช่นแต่เจ้าตู้โคราตามมาจ้าราพี่มีเข้ตายอ๋อตามมองมาดีบ้าละตามมองเนเน่หนีมาเก่าเฮ้พับพี่รู้เลยยิ่งมองอาการเนี่ยเวลาแกดีตามมองก็ไอ้ยาบอกไม่หนีดียิ่งมองก็ตายนับผู้กูสั่งจีอีกูก็ตัวตัวปูหนีดีตู้สู้ยิ่งตัวอีเข้เข้ลาบ้าอ๋อ เข่งไก่ก็มาจ้ายูเมียนแต่จ้ามาแต่เช่นแต่ก็สูญเงียนหนีดอจิโร่ล่างวยรู้ตู้กงออดีล่างวยปีเวลาดีเฮียอีตะควักแค่ล่างวยปีแค่ลาดอจิโก้ยันนั่นตู้บัวตันตันเนี่ยเซมีเย็บไปไต่ไปดีตาก็จะเห็นเห็นยี่ดีเนี่ยมาหูตัวขอล่างวยก็เข่งไก่หูตัวขอลาดีดอจิเล่เวลาอีกะลี่นี่มันก็หนาเตี้ยงมาหน้ามามาสาวปลาลูกนี่จ้าเลย จะมาโอ้โหเด้มามาทำไมเนี่ยมีอยู่ได้นี่ล่ะล่างวยก็เปลี่ยวดีตัวจีก็รอเลยกะลีเมียเต้ามาลาลูคุยกับอูจูนี่ล่ะเปลี่ยวบีเมียเมียกูสู้องเลสุดอมยันเป็นลงนี่ยิ่งมองเข่งไก่แบบเลจีดีทุกใครมาเป็นล่างวยก็เฮ้มองนี่แบบพี่เลมติอยู่มีลงนี่แล้วตามมองกูอารมณ์วันจีจัดดีตาก็อปูจีบีแต่ตัวจีนพี่เนี่ยผิวแลนี่ดีตัวสีนี่ดีและด้วยสบีกูนี่ดี กะลีเตะดีอะค่ะชาเข้าในเลียนอัตชูแลนจังไปตัวจัดดี
ยิ่งมองอาตายเป็นสักกูพี่เอ๋ยแล้วยูทูเทดีชาเข้ามาตัวอังพี่ทายาดีอันแม่นอส่วนเทพีพี่ทายามีพี่อีตากาตัวสินเดียดพี่แล้วกูไก่ท้าตลุพี่เนี่ยยิ่งมองน้าบุตรีเมียสวยสวยอุจิพงศ์เสียมาเข่งไก่พงพี่เสียดีสวยสวยอุคุลากันไม่ได้ยิ่งเสียดายไม่ได้อัตจ้าตัวนั้นเนี่ยยี่ยี่ลองจูบไปไล่ลูกเปล่าเลยเข่งไก่อเมียก็ตีเนี่ยอีสินี่ดีตัวยาเรน ตัวมีลงหนึ่งก็ตาจะสูงยังพอบ้านนี้ดียิ่งมองเลือดพักก็ตาเป็นเสถียรหนึ่งเดียพี่เข่งไก่ก็ยิบได้ตายไปยาดีขณะอาจารย์ตาเล่มยาปีโยลาดีเมื่อผิวเลนีราเปลี่ยนจากตัวดีภาษาฮาลาเดียพี่และเปลี่ยนทูลุยาตัวอีเยี่ยอีลองจูบไปได้เดียพี่สวยๆยาวลาตัวก็กูปูจ้าจ้าผิวบีสวยๆก็ฟินูตะลงทูบีดีตั้งเงินนี่เนี่ยจะใจอีเปียวตัวดี สวยๆก็สันตาจีบีต้องสวยๆไปกันดีสวยๆเปลี่ยนตัวไปด้วยมาเงี้ยมองแล้วกูตาไก่ท้าเดียพี่ตัวสูงนี่จังเข่งไก่ด้วยมีดีเฮ้กูมองแล้วมาตัวนี้เนี่ยบ้าละเข่งไก่ก็เงี้ยมองแล้วกูตีอยู่ที่อาไก่มีสีเทปดีกูมองไอ้เจ้าเอ๋ยเข่งตากูตั้งยาลงสองจีบามะหูเปลี่ยวดีเข่งไก่ใส่ตัวเราอันมันกูตีจ้าจ้าเก็บขับหูขัดดีหูเงี้ยมองด้วยนี่น้องนี่มันได้ด้วยตาอพยามันสีตัวเลย มันแล้วสั่งยีนี่มีลาตัวอ่ะค่ะอพยาจะลาเปลี่ยนดีทุนเอาเปลี่ยนจากตัวดีอพยาจะเลี้ยงกูกับอีเสตตัวเดียดีสวยๆวิ่งเจ้าบีเจพีเสียงเดียดีสันต์เสียงจีบีน้องเอาน้องไม่ยอมเจียนพี่จังตียาอีกะลีเสียงมาเสียแค่จ้าดียาวจ้าสาวลุไม่ยอมเดียดพี่เข่งไก่เนี่ยตัวจีโร่จะเล่นสีสาวยาดีจะเล่นสีสุดตัวเลยเข่งไก่ก็ได้เฉยมีอาสาสาวเกย์ดีตัวจีก็เอามาเฉยเปลี่ยวยีสีดี ปีรอเข่งไก่กูได้ก็ตามมองกูเสียไม่ช้าตู้กูได้เมื่อจีมาเปียสองจีจีดีหูเปลี่ยวดีทุยเอ็มยาจวนเข่งไก่ตัวโตเป็นแม่ดีไอเอเปียสาเปียพี่ตาเพี้ยช่างจ้าตัวดีเข่งไก่เป็นแม่ดีกูเสียไม่ก้าวหน้าตาเพี้ยตาตัวสูงยิ่งปูเป็นยาตาเพี้ยพี่ตีจ้าก็ยิ่งมองจีนั่นนี่ตีเสียพี่อาอีไอยี่จงเนี่ยข้าจ้ารอเข่งไก่ก็ตากูตีกิ้วใส่ชาบากะลาหูตีเลยยาตัวจังพี่อีเข่งไก่ดี ตู้เปลี่ยนได้บาดาเต็นนั่นเลยตัวมันจะไหนตู้ได้เอาตู้ตั้งเงี้ยนี่สิ่งก็มาสูงอาบีเสียงบ่มาเชียงยาไข่ซาจีพี่ยังจีเกตีดีเข่งไก่สวยจีบงอารอันอ๋อเสียละชิจูเสียละมัดดีตู้เอียงคิวใส่บีกูพี่ยิ้มพี่พิวสูนี่เดียพี่ตาหมองก็น้ำมันเลยตะลุตะขาตะขาจีดีตาหมองอีเสียแทนเรื่องตู้กูคิวได้ใส่ลูกผู้มามีเงี้ยลูกมะฮู้พากี้ลูกหูตาเทนี่ปงยาอีเอียงก็เข่งไก่ พี่ตาในแก่จริงโอ้ตาใส่มาสวยนี่ดีอพยาตัวเองก็ยังกระนั้นพี่เลยอเมโกมาตาอเพโกตาแต่ตาใจอีเข่งไก่ก็ไม่ใช่เลยตาเย่ไม่ใช่เลยหูสูบีปุ้ยแพ้ท่าดีใจตากะตู้อเพโกตาแต่ตาเมียพี่อีตากูเข่งไก่น่าเลยแต่เลยใส่ที่ใครจะยิบตัวอย่างเข่งไก่ก็ใส่มาก่อนมาพี่จีอเมจะไม่เป็นในไรดีเข่งไก่ตาปมมาท่าดีใส่ตากะทุสันดี ตาโก้ตู้เช็ดตาโรอเมตากะตู้โก้เปลี่ยนเช็ดเสียงดีสนามมีมีมาชิมชิตู้ตรีพิมีบงมาปอจีนี่มองอารอตาโป้เข่งไก่ก็คู่โลกคิวใส่นี่ลาโก้วันตามีดีเข่งไก่ยาเย่เจ้าจ้ามาตู้เช็ดโก้พิจารณาเดลูมิวเบหุใส่ชาตัวดีตามองดีเสียงมาเสียงลาบินเอาไปเข่งไก่กูตาอเมียกันนี่ดีโดยจีก็ขอเลี้ยงเอาให้ทุกใจอีล่างเวอนาลาเลี้ยงใหญ่โตดี เสียงอ่ะเสียงมีนี่ก็ทุจริตกิจการคู่พิเคดีเยี่ยมงาตามองนี่ก็ตัวบีเอ็มเปียร์เราไม่พอหูเปียวตัวก็ตามองอ่ะเปียงบูเปียงบูสูบีองูจีไม่พี่เสียงเวงอ่ะอเมย์ส่วนยิ่งใครอ่ะเสียงมาเปียวในบีบอหูลาหูเยี่ยวเปียวดีเยี่ยมงาเราจะมีด้วยดีตาดีเสียงมาสูเลยอเมย์อนาคตขึ้นยาดีอเมย์ก็ยิ้มใส่ดีเอ็มมาสูที่ขึ้นยิ้มอยู่ยาเรามีมะฮู้สูยิ่งในลูลาหูยพี่ เอ็มมาสูที่ขึ้นยิ้มอยู่ยาเรามีมะฮู้สูยิ่งในลูลาหูยพี่เข่งไก่ดีเอ็มเปียร์ยาวตัวเลยตามองกูคิ้วใส่เมียเป็นคิ้วใส่ดีตามองอ่ะตู้กูเล่นไม่เป็นแก่ล้นในเปียโนเลยเข่งไก่ขมยาไม่ตัดตาลาจีเอ็งดารังเพียวเพียวมวยยาตะขาตะขาตามองกันในตะเพียเอ็งดาร์เรขอตัวยาลามิวพี่เนี่ยยาสูเลยตามองอ่ะตะเชิงลงมันหลุดแดนพัฒนาตะเพียอันนี้ยาแค่นี้ดีปีรอตามองดีแต่เนี่ยต้องการเราตีเป่าจะดี ยาไรเมตุยอตามมาว่าช่วยช่วยสุยาอีตะคาตะคาเสียงไม่ใช่ดีอมูยาพยามีแต่ดีตัว
tu sei tu ten chou bi chou ti ta ya yi. Se yu ma se mi ngā ye a cha ma piang te ba da te nan piang ta di. Nye mao ngā ta te di. Di te nan mata ya lu bha phi dwa ma mu le kwa. Piang te lu mata lu bha yi le. Khi ngā ingali sa gong gong juan a be ha. Do lao yo po. Ta mao ngā le ku ma nalang tha ka sa si di ra. Ta mao ngā le khi mi si ye ni da ma mo ho wu. O ku mao ngā le. Da lao dao da la ke bi ma ye la ya yi na miyo si a yi. Te nan ngā le di ni nao song me ha. ပြီးတော့တားမောင်ကခင်ကိုကတ်လွန်းနေတာခြားတော့လူတော်လောက်တော်မလောက်ရတော့ဘူးတခါတလေမြန်တနေ့လုံးရေတောင်းမချိုးလိုက်ရဘူးပြင်သစ်တင်တန်းစတတ်သည့်နေ့ကတားအိယာမမနိုးခင်အစောကြီးထားရပြင်ဆင်ပြီးထွက်ရသည်တားမောင်အိယာနိုးတော့အခါသူ့အမေကိုမတွေ့ရသဖြင့်အော်ငိုသည်လာငွေကချော့မော်ပြီးပွေ့စီတော့အခါလာငွေကိုကုတ်ချစ်ရိုက်ပုတ်သည်ဒေါ်ကြီးကအေးတားလေးမငိုနဲ့နော်ဖွားကြီးလေတားစားဖို့ပူတင်းတွေဖုတ်ထားတယ်တိ
dah di. Papi dah leh toji. Tu mereka soji tapi cuit dua leh. Nolu amigo meminat ngura bahu, macam mana leh dan pih biar i. Ni mau ngah tahu pergi leh di. Kata bahu tercium ni bi. Memegah tahu tuan muni tahu berapa tahu. Sabu, meyo, meyo. Ayah ngah tahu belau ngoni ni, ni mau kau cili leh, cecian tadi. Kujaro, ni mau nang cahlo meyajen. Kali si biang masih suwi, apian kau tadi. Lepih zaman ni, mau bukan ni cahbi bi. Ta, cek dasa. Ta mau ngah pemu tercium dasa di. Biro tercium muni ku cima bi di. ยิ่งมองดียิ่งงูมาตัวมันพี่ตัวเจ้าหน้าช่วยเขียดีสิ่งก็ไม่เพียวยันนี่จ้ารอเข่งไก่ง่ะยิ่งเปลี่ยนเอาดีตามมองกูเอ็งสิจะข้าบ้างมาเอาตัวกันเลยสาวนี่ละจุยละยาอีเข่งไก่งูมีอะไรต่อขาอันนี้เนี่ยลาละกวยกว่านี่อะไรตัวหวังตาอายาปีพับปีใช้จีตึงเงินงูดีโอ้ตายเอ๋มีมีก้าตาจวนมือเวลาเลยเข่งไก่ง่ะช่วยกันละวันจะคู่ไปดีตาดี ตัวอ้วนใจแข็งตัวช่วยกันแล้วก็เสียมวยซะไหนเข่งไก่กูตาก็ตัวเองเองเนี่ยเวลาดีอวิชาเลบีอาจจะอุ้งตายเอ็งแค่เนี่ยเวลานี้ด้วยมีผู้แค่เนี่ยมาช่วยลาตัวจีเนี่ยส่งดีตัวจีก็ตอนนี้เราไม่ยอมไม่ยอมเนี่ยไม่มีงูนี่ได้ไปลูกมาช่วยลูกไม่เอาผ้ามาเลยจุยลูกไม่เอามันนั่งกัดตัวพี่เนี่ยแล้วพี่ใจมาหมดทุกข์แล้วไปสาเกตอะไรสิเลยตอนนี้เราผ้ามาไม่สาดได้บุฮู้ล่ะ ตากาเล่ไม่มีก็เลือกสิ่งตัวอะไรไปหาพับพี่ลงงูยาอะไรตามองก็พามาเปลี่ยนมาเปลี่ยนเข่งไก่ลงจีซ่ากูตาสู้สวยท่าดีตัวจีก็ยิ่งเหนื่อยที่เปลี่ยนได้สามารถจะตัวพับพี่ตัวมาโมเล่กูอยากจะกันเลยเต้นเด็ดเด็ดท่าไหนท่าเนี่ยก็เลยก็ตีตานาบูเกาหลีไปตัวจีอีเลี้ยงก็อพยพเดินลงหันปาร์ตี้เข่งไก่เมียนาจะเช็ดตีตัวไปตัวจีน้ำเลยว่าอู้ ตู้กูน้ำมันเลยว่าบูเบียวตะเพี้ยมาจีมันเนี่ยพี่ตัวดีทูเจ้ากระโดดอีกระโดดกระโดดจู่น้ำมันเลยไปเบียวมีดักขึ้นลงไปตัวจีงอแตงเจ้าเข่งไข่เมียนาจะเช็ดเตียงตัวดีป้าเมียมาเบียวพี่เข่งตัวจีเล็ดถอดตัวดีตามองดีเข่งไข่กูอันเล็บมาปีตัวจีย่าไอเลี้ยมันลดแรงพัฒนาดีตัวบูตัวจีเว่พัฒนาตัวเล็กกูอัตตาเพลย์ไรเลี้ยมไปสักคะแนนนู่ยเว่ตัวบูสวีอดี ตาเนี่ยเข่งไก่พี่ในบ้านกูยิ่งมองเมียตัวเลยป้าเมียมาเปลี่ยวเปลี่ยนได้แต่ในกิจการกูเลยทำมาเปลี่ยวรอเข่งไก่ดีตู้เปลี่ยวร้านยามีตู้เปลี่ยวมาหกตัวจังเลยพี่ตากาแต่ในส่วนพี่ในที่กูเข่งไก่น่าเลยบีตู้บ้าตาตากูกี่ยูจะใส่สีลาเลยมีหูมีอะไรตัวจังเลยพี่เข่งไก่ดีตากาตู้กูส่วนส่วนแล้วเช่นในที่กูจีนนั่นดีความรู้รู้เมียเอาเกินในตากูรอแต่พอมาเจอลาจีตู้ดีกะลีอันโนนากูติดแข่งจีนดูมาหก กะลีชิดากาตะชาปุติปุตะเตยุติยาเนตระดากาตะชาเป็นตัวเปลี่ยนตัวเลยเอ็มาตากาตั้งงูตั้งไม้ไม้พี่เนติโกรอเสียมาก้องพี่มีอีเต็นนั้นสมัติเป็นนิลัยเองก้องมลาหูเป็นเส้นสามีเดดีตัวยาเรนทุสิกุโกสิกุอัจฉริยะท้าพี่อีอเมียเอ็งเนี่ยมาจีกูบีมันนี่ไหนแต่ชาวโลกเอ็งเนี่ยปูมีกะลีเตยองอีเวียวิสาเรลอยเอ็งเชิงกูมาแค่ไหนปีรอ ตู้ยี่แม่เจ้ากูอภิรัยพี่ติงพี่ยามีกูเลยมาลูลาจีตู้กูมาเตียอันนายอยู่แก่ตัวแต่ชาวล้งอภิรัยมาแทนตัวลูกแค่หนึ่งในลูลาแก่ตัววันกูมองหน้ามารีแทบตาอ่างจูซายาอุ้มีตู้กูอภิรัยกับพี่จีนายอ่างลูยาอุ้มีตากูรอเปียกามาแม่ฮันดามันเอาเสียไหนตาดีเสียงอ่ะเสียงอ่ะจามู
见爸比咪咪哥干的见没便宜，老家里阿英路着急着拉回路呢，边月你打加多来米，老的苦个边得的那嘛，都阿七呢搞你见没便宜，阿爹呢嘛都个啥阿多少，边得这个表阿比大种，边得啥个来伊来打个阿啥，专检查阿伊打哪种，头张他那木个都个跨越，他那嘛是阿妈边老婆，谁顾是不是没的，头都是阿妈的要个。边在丹阳边家一摊那人，阿老尼亚力量木西的片，马家没看那部戏的，新闻上连标牌内地户橄榄茶的地，第六昆阴庙里个六六铺收的嘛，买卖呀加百米，图片在南国正面这片一，老爷面人大毛阿勒嘛面起片被出个亚的，乱让么乱啦，大毛阿勒这青龙阿勒嘛白白内地，打卡打卡。嘟嘟帮那个啥米收尾，大毛哥帮看他中列出来的。大毛哥让我个他们三个呢嘛，没多少米，米铺人嘛不从小端来米糊，偏要靠大中别伢子来洗的。大毛一些要你中，老皮帮忙出伢子来洗。大毛哥来看一下面肉扒拉的，得看的眼，看看一串嘛大个米多尾，一点比来拉的。让我个潘叔背起他多卡，这么的这么的我也建议开下的。多几个咯，看看个龙王么子呢？你们古人个八面么标多讲的，奥义你也真便宜。第一嘛咯，多几个米布人嘛吃表呢。这老张边得路得钱，边得古白联络他罢了。爸妈个把皮路有他的嘞，呼，烂尾个表内人，也就跟我阿多嘛看看家来的。托你个三月，多几阿伯看看客栈那撇多伊，看看也就比阿拉便宜的。大毛阿勒阿勒没白白，白马穿越阿该看的伊，今年一月底的，边在丹阳嘛，边家伊阿转问阿江古拉来米，丹南大面呢，那皮伊白个哩留言是个表家米，丹南大面古早，看看阿没啥这个表演，他那木个单位白他的，丹阳丹阳昆阳么好，也讲也该便宜，看看我是个表看的片，阿丹内嘛到任何得么看下见米的。阿转问阿，他婆家今年的收入，但有嘛阿老爷婆龙娃今年多少？他讲今年阿在南州阿双工得一笔，阿太太家家变现多少米？阿老丈本身阿太太家路了没呀？棉麻衫衫为啥呀米？银包银子那些七七分，各地把分的四米，每家阿啥得那卡一个多米？十六阿罗棉麻本身通路没撇，每个拉少女妈的都没有通家着的。边在闹追杀中个，棉麻为啥奶奶来拍的？都棉奶家奶奶身边的，棉那零钱比多的，那看爸爸着手忙拼命后追的，谁在下面阿养我月季的？没人养飘飘手链阿你着喂，那看手来多卡，都阿拉个抱怨抱怨来的，西阿妈掉钱嘛，阿边门看店有他到边在杀中帮上我杀月冲的，杀中冲人个。边在因为冬天没冬天生产内存，买内嘛这些都闹派煎饼包嘛，因为我追了也多卡，俺俩的家二月他来米一，八六大人，大八六，大你都肚皮多的，大毛衣那天嘛该记得了，大的看看今年为多不，现在抽查到七条没有，该今年这盘子该年内见面便宜，都老内包嘛。格里底奥奶奶表示说：“少个啥你的路么好？俺哥这里也七天没过，人都得要得回，阿牛记住阿没骗你到本山没便宜。都阿没边出经过，边谈说感官内的阿表没问题。看看俺罗初步多得片，没现啥没。每个拉上农阿未开到，看你阿叫人七天没，今年不要着阿炒股表米天没，大白四天算米呗，背着。”大毛衣立体个格子个上水来的，十个内十内水人格子柜内嘛，要你到两码格里个干了看你的片拿多少杯大毛阿格内熬来的，看看俺罗大哥得里么表面，多大新片，俺抽出来面所谓大毛个格子内原来的，大一个格里那个有个内片多一，面龙格里表不是格里好大片，看看个毛几内的。我来问我，看看的大毛八片多的个，给有啥不前面呀？比如来嘛，俺来他们个，一脸一面傻呀的，阿为阿啥看豆豆来比出来给伊？来要嘛，得苦得比表面的，
ตามมองดีตู้เชี่ยมองมาเป็นเข่งไข่ทั่วลาเขบาลีเอ็คารายนิมยาโลอเปย์เจ้ามงวยาตันีเข่งไข่ดีเจ้าอยากตัวข้าตามมองกีซากูตรีเมียโรไม่ใช่ละพี่บุยมาเปียวเซียกองดีแต่นั้นตามยากูจะเข่งไข่ก็ไม่ใช่สกับเปียวยาดีปีโรละพี่เต้าใจยาเรนเข่งไข่ดีท่านามูเปียนเตอจวนวันเนอจูดูแต่จะบุยเรทายาดีเปียนเตอจวนวันเนเข่งไข่โนเลบีเปียวเนจ่าย ท่านามุกาเลยเข่งไข่อัดจวบคงอยู่ที่แห่งแปลงเพื่อสก้าเวนเท่าเดิมเข่งไข่ง่ะเปลี่ยนได้สก้าบุญยากูจานเนี่ยเปลี่ยวไปอุปมาปีเดอร์เพื่ออัดจวบวงง่ะเดี๋ยวเปลี่ยวเนี่ยตบจานนี่ดีแต่ยังมาลุยยาผู้เจ้าที่วิหูเข่งไข่ดีไรดีอัดเปลี่ยนยาโรตากูตรียาดีมันน่าก็ยูดีอันมูตาอับบอตัวตาพิมีดีแต่เล่าที่อ่องเอาพิบุมาเต็งหูเทียนลาดีเนี่ยลงกันเลยพิวีจีนี่ตัวตามยานากูมียังบีตานาตัวมีอี ทูเจ้าตาใจตัวนายงานจะเปลี่ยนช็อกโกแลตกองซาเวตัวดีตาผู้เปลี่ยนช่วยยามีเอ็งเปลี่ยนเอาตัวคาร์ลินลูเอ็งว่ามาเศร้าหนีรามาจุยอ่ะตาเย่ไม่มีเปลี่ยนลาบิหูอ่อยเอ็งจะเว้นดีเอ็งชี้กันมาเงี้ยมองอีปอมบ่ทันนี่ตัวตามังกูจุยอ่ะดีตาก็ยังรู้ตัวกูพี่เพื่อนเชื่อไม่ใช่แต่เชื่อตาใส่จีดีเข่งไก่ง่ะตาจุยช็อกโกแลตเวลาเลยเยอะตาก็ไม่อยู่อยู่บ้านตาเย่ มิมิเอเปียนเอาจ้าลูกใส่กางนี่ละล่ะเฮาล่ะย้อนหลีตามองตาอีเลทเฮดูเทปีไรดีตากะช็อกโกแลตกูไก่มีทว่าตัวดีเข่งไก่ง่ะยิ้มมองกูไม่ดีกูมองที่นี่เปียนาลาโซเรทเนี่ยเฮาเดเอ็งอ่ะพงศ์เสกขอลูกพงศ์เสกขอเร่เฮาล่ะพับพี่ลูกตามองตัดตัวลูกเฮ้เฮาล่ะยิ้มมองเขาจะเชื่อสบีกะลีพับพี่บีจังเกเรสุราเราไม่ตีอ่ะอ๋อไม่กี่สักกะเปล่ายี่จีนี่รู้เลย เข็นทั่วตัวเราตามองป้ามันพี่บ่าวป้ามันพี่บ่าวเหรอยิ่งมองก็ละทายหนุ่ยทายนิยามะสักเนธทายอะไรอีป้ามันมาพี่บุลูเมนเทนี่เรามาเหรอเอ้เมนเปียดีไปเลยกะลีปลูพี่จังเกเรสุระกะยูไซบุอาเชียมียาวุมเหรอเมนเปียดีแต่นางกูอาเชียมีพี่บุไซโซนี่รากูมันน่าดงอ่ะตามองเนี่ยเข็นไข่หนุ่ยพี่เปียปงกูล่างวิกาเมียนตัวดีมีบุกันเนี่ยมาเชฟยงนี่ตัวจีวุตัวเปียดีตัวจีก็ ข้าตาเบ้กะลีกะอลูลูมาอ้างเงี้ยนี่อะไรเทมาปลุกไม่มีซ้ำมันไม่ตีบ่าวเก๋ๆคลีกูตัวคนแล้วตามีอะไรดูดูตัวมีเปลี่ยนทว่าตัวละมันมีอะไรอังูตัดตาละบ่เอ๋สุดเพี้ยล่างวีกะลีขอบุตัวดีอ่ะแค่เนี่ยมาเข่งไข่ไม่ใช่หรอตามองกูโซโซกะได้งูดูทันเลียตาจุยอ่ะอีตามองแล้วล่ะมามาแล้วล่ะสิล่ะล่างวีกะตามองกูเล็กแกงยี่ชิมาทันชาเลยดีล่างวีเล่นตัวอี ตามองดีเมียลงกะลีเจ้ามีตันยาเรกูใส่จีเนดีเฮ้ตามองล่างวิกาตามองกูแรงไกลไหนดีตะโกลงอีเซนนี่ดีตามองตามองเปลี่ยนมาทูอัดเตียนสวยลูกตัวข้าแต่เชื่อใช่ตะลูสู้ตะลูพี่บีเมียผิวแรงแต่ตัวดีเอามาลีลูกบ้าองดอจีเอตามองบ้าพี่มันไม่ติวล่างวิอัดตังกูอ๋อดีดอจีพี่เวลาดีตามองตรีเลบีตันนี่บี เฮ้เจ้าตัวนี้จะอุบยืดยันเที่ยงพักกูด่าในลีกเก้ล่างวัยเปียอยู่ดีเจ้าตัวนี้เนี่ยเงยได้กูพี่วีมุกเบดีล่างวัยก็ยิ้มมองเปียวท่าดีกูตรียาตะเพี้ยประเดี๋ยวเบาด้วยอากงชักเพื่อนดีขณะจ่ารอตามองเมียลงเปลี่ยนเลยลาดีกุ๊กสวยนี่ตัวเชี่ยแหลมยาเปียยอลาดีล่างวัยอ่ะยิ้มมองสีพงศ์เสกขันดียิ้มมองอเปียล้อยาวลาตัวข้าตามองเชี่ยนี่ก้าวหนีไปพี่อีตัวใจอ่ะ แต่เช่นเดียวกันตรงกันเนี่ยตรงกันเนี่ยพี่ตัวดีดีนี่มองกูมีน้องมาอัดเตียนไปวิใช้จีตังเงี้ยงูชาไล่เลยดีปลุกพี่ได้เลยตัวจีก็พี่เบียดตามยากูเปลี่ยวเปลี่ยดีนี่มองมีมองกูยังน่าท้องดีดีป้ามีอารมณ์มาเปลี่ยวตามองกูสวยสวยอุ้ยสีขอตัวดีสวยสวยอุ้ยเนี่ยมาจุยตะเพี้ยสวยบูดาแล้วอ่ะสีกันตะคุมังวิบยากี้ยาดีไม่รู้บอกกูไม่อยากเป็นเส้นซาจิบอกเข่งไห้งาเราป้ามาทำมาเปลี่ยวจีนเอาบุนี่มองอ่ะทุ่มยาตาเปลี่ยวดีเข่
ตาหมองอปอกิยูไซโบซงเพลไลดีเนนดาโฮจิอาราตะมิวเวเลเนอยวยกะลีเตียวนีเนพ่นเปียวตุตัมมูอาเมียวญิงหมองซวยซวยอูกาตาหมองโกซันจีบีเปียวดีโฮเนกาตุสีญิงหมองโลตาผาลาจองตีตะเพญะแปพ้งเสร็จดีญิงหมองอเพเปียเปียวเปียตะเพเอ็งโกยောက်ลาจินเพอี
ดากันรอดได้ไม่เปลี่ยนไหนมูสเปเชียลลี่เนี่ยพี่จีมาตีตีจ้าจ้าเปลี่ยนไหนมาเว้ยงากันรอนี่รู้เนี่ยใส่เนื้อเทนเนี่ยงาเล่นนิ่งอุปยมรู้เว้ยงาใส่เดี๋ยวมาสนุนสนานพี่นี่ละจ้าบีตามองดีเพื่อนเปลี่ยวมูเรียนอาซาซาอาญาหน้าจ้าดีตัวเป่าเชียนไม่ได้ยาเชียนสกัดเปลี่ยนโนเรียนปงมาแทบไม่หาส่วนหน้าจ้าเกดีชูจ้าเร็กลิมูเทมาเยหูด้วยแกมีดีนอกไปอาหารพี่อังจุยอาซีรีได้ทั้งพี่ กูกายะเพิ่มเบลเกตอเลยอตีเนี่ยงารอติดตัวแต่มาลากเกจีสกาเลติมาเปียวตัวบูซาเม่พี่ๆมามาลล่าพ่อพ่อจีซาตอนนั่งลงด้วยตรงลงด้วยสกาเรียลตาเปียวไหนดีว่าจะชิมยาไม่ตรงไหนดีเลนเนี่ยอยู่กับลีเดียวเนี่ยพี่สุเลียนป้ามยาไม่ได้ตีหูสุยามีที่อยู่กับลีเงี้ยเดียวดีแต่เช่นอยู่กับยารีสุนัยยารอมีเจนเนี่ยตรงเลยกาจีข่าวเอเอบีซีดีเตียนเลย เต็นต์เราตัวแต่ยาเรามีลูจีนี่ชี้ชะสกัดเปลี่ยนนายมีตามมองอารมณ์ปงเปลี่ยนแปลงเราเก่าๆน้ำมันทำได้ดีชี้ตีกิสาเลยมาเที่ยนได้กระสานี่เองก็ตีเป้าชะชี้ป่าชะเราไม่สวยๆวิ่งจะเป็นเจ้าใจองน้องเนี่ยอายุจะถูกกุศลวันจีสีตัวจ้าดีกุศลวันจีก็องน้องเพิ่งเปลี่ยนหุ่นนี่กูเลยยอมกันไปยังเส้นไม่มีได้ยอมกันเลยสู้จ้าบาสุบยาแต่ลีนี่ชีวิตไม่ ตัวที่ยังงานนั่นเนี่ยตาที่ยังเราไปชี้เด็ดตัวบ่งงี้ก็ชูจ้าละขณะตัดตาเจ้าองน้องกูที่ใครเคยรักเลยเพี้ยนไหนเนี่ยมีกี่อย่างวันเนี่ยมาในโรงงานเลยจะส่งทุกคู่ตัวเจ้าเจ้าโยกันยาละเลยเพี้ยนไหนเนี่ยเสียงเวงก็เต้าผู้เสียดามยาเย็บดีผิวสูสาวสาวนี่กูเลยหนุ่มจ้าดีกางยาวกางลายเนี่ยละเสียดีเข่งไงก็สวยจ้ะไม่เย็ดเย็บไม่ดีเสียงเวงจีก็อันมาในเปลี่ยนหน่อที่โยกันอยู่ก็เชื่อเปล่าตัวบ่ไม่เลว องน้องสุรากาเลยลูกข้านากูมาอายุจีจงเนี่ยอนุญาตจะมาหูลาบยาแต่ช้าสิไปหน่อยลูกเป็นยามาพาพี่ลูกไปลูกเล่าเลยสวีที่จะจับเปลือกมีเอาเลยนาบีที่โยกามิวกะคุยสิกูตาลูเลยยารามะฮูบูปิวซูบงกิยูไซบงบอมาเลยดีเดปมาอายุสั้นเนี่ยเปลี่ยนเองแกน่าเวน่าลูกสวยมาบ่ตู้กันที่ฮาเลยสีดีเดเลยสิ่งที่มาเปลี่ยนเนี่ยกะลีกาเลยเงยบาดีเดเช่นยูบีพี่พี่ซีซีกูตัวเอง ลงว่าอาการปกติไม่เพี้ยนเอาลูรอตัวไหนเราตัวพี่ลามาวะตามเอาอันนี้พี่อาการปกติพี่ลาบุมาเลยเจ้ายิ่งมองย้อนเข้าใครมายิ่งเห็นก็ลูลูตีนี่จ้าดีองน้องตีนี่พี่พิมพ์มูนี่จ้าแต่พี่จะมาบีดอลูเดียวจังยัยกูท่าดีชาลีสุดอสกากูจีบุดีเนี่ยมาลูเปลี่ยนไอ้ตัวเป็นสกาสกากูเลยจีบุดีองน้องปุ่มมาพี่ลาเอาเสียงเวียงก็ตุ่ดีตนาบิวคุยสิกูตายามาเอาเมียเม่ปุ่ยสุดอจูเซียมพี่ลาดี เสร็จแล้วตามองดีชาลีโลจะมาบีดอปูชาจาลูเดียวพี่ลาโรมาบากะล่ะเข่งกันยืนเองก็เนียนตัวดีตู้เพย์ปองโมมาไทยนี่ตัวตามองกูงงจีดีตามองดีทุกทัวร์จะลงกูเยี่ยงก็เสียงเวงจีกูงี้จีนี่ดีเสียงเวงจีก็ตู้กูเปลี่ยนชีวิตเปลี่ยนแปลงตัวเขาตามองก็ชาทุกเปลี่ยนเลยดีตามองอีอับยูมูมีอดีทูจ้าจ้าเปลี่ยนเลยตัวดีเข่งกันกูลงว่ามาเกิดตัวเจมี่พี่ เข่งกันจังตัวเลยตัวนี้พามามาเซ็นเตลูปาร์ตี้ปาร์ตานี่ดีเปลี่ยนร้านเลยเปลี่ยนร้านจูโจจิมิชิโร่แต่ยังนี่ตัวเข่งกันก็หันจ้าเตลูโลเทมิดีดีย่าเอลี่ยังลูตู้เป้เดินตัวกับพี่พัฒนาไม่เลยมาลูโตยังก็เข่งกันเนี่ยยังมองลูจ้ามาเอ็นนี่ยังก็คู่สูเลยยังมองอีฮุบมาตัวเอ็ดดีตู้กูมีเลยตากะยืนจูโจพี่นี่เข่งกันก็ไปเป็นนักสู้เลย ยิ่งแค่เนบีอัตตาย่อมยิ่งถอดตัวใจอีตากาตู้กูสิ่งเก่าหนีราหูเข่งขันเทียนดีทุยเอ็มยามาตู้เต็นะสามีเวสิกันนี่พี่เวเข่งขันเลยสารีจีนี่อดีตากาตู้น้ามากระดาข้าก้าวก้าวหูยูซามีเดดีสามีเวปีตัวมาเป็นตากูอัตุชาบีกิยูไซโตมีหูสิกูทารายดีสามีเวปีตัวรอตู้เทียนตะลุพี่มาลาจังตียาเลยดีตามองกูเป็นลูกมีช่อมอสียงลูกมียาโรเจมีพี่ ตาดีตู้กูเช่าหนีดีตู้ชี้หนีดีเนียน้ำมันไม่เพียงจูซาดีตู้เนี่ยเป็นตัวยี่อพยพจากขยะตัวเขาซึ่งจริงๆตัวมูยาชี้หนีดีแต่เราไม่กูอัตเต้แต่ก็แค่ดีกันเลยก็คู่ลูช่างเพื่อเพื่อหนีดีกูเข่งขันน่าเลียขันหนีดีทุกจังกูยิ่งมองกูเปลี่ยนไปยิ่งมองอะไรอาซาไว้หนอมาตีได้จีคุยไปมายงอันลูดีก็มีอะไรเปลี่ยนตาตัวซีรีชาวเอียร์นี่อันลูเช่าหนีดี
ลูกต้องเนี่ยแต่พี่ซีอุ้งเล่นเนี่ยดีซีรุ่นเนี่ยเอาเสาะสามมาแต่เป็นยาลาดีแต่ยังงาเสียไปแก่ยาดีไอ้มาชีดีเฉยด้วยมาเลยตาโก้ยิ่งจะจีจีเลวยันตาเนี่ยสกับเบียวตาเนี่ยจู่ๆก็สายเนี่ยเข่งใครพับพี่เนี่ยดีโก้ก็ยิ่งมาใส่ไหนตากันยิ่งมองกูรอข้าแรงลูกเป็นจุดจุดจ้าจ้าชีดีแต่ยังไงยิ่งมองอ่ะตาเนี่ยจู่ๆก็สายเนี่ยก็สายเสียเลยสุดท้ายที่ตากูไม่เอาเงี้ยช็อกโกแลตด้วยตุยยาดี จะโดนยาดีเสกุสังอาคุลาชิมิดีเดทเทอร์ราปะเล่าตองจาวิมัติแต่ชูยีรีพิอวีไปยูเอสเอด้วยองค์แค่นี้ดีฮะปะลูพี่ด่าเลยกว่าช็อกโกแลตด้วยบาฟิโลมาซาเบตินทายาเลต้าเย่ยิ่งมองอ่ะยิ่งมาพิอดีต่อช็อกโกแลตคู่กูอยู่ดีไปยูเอสเอด้วยคาบีตากูแลมบีดีตากะก้องคาบีซาบูหูเนี่ยดียิ่งมองสิเทตูเซนดีหูเทมีอีตามองดีช็อกโกแลตกูอัลลูนใจดี และต้องรู้เราชีดช็อกโกแลตแบบนี้ก็เป็นแค่เนื้อของสาบีที่เป็นแค่สักกลุ่มมากันนี้ต่อสานามยาบามาเจียเปียดตัดดีคู่รอช็อกโกแลตพอมยาสวัสดีเด็ดอะไรพระเจ้าสูบเปียดทายาตันนี้ทุกใครมาเข่งกันแค่เนื้อเวลาดีพระพิจารณ์กูมองทุกรอทุกราเวต้าก็ช็อกโกแลตดีมาสาบีดีเจลาเทตาเลยตัวโตมีอะไรไปรูปพิจารณ์มาดีบุเข่งกันช็อกโกแลตดีจีบีมีหน้าเปียดตัวดีทุกช็อกโกแลตมีมาต้าจะตัวเวลาเกจิมีพิเลดีช็อกโกแลตอัลลูนใจตัวตาดี ช็อกโกแลตอัลลูนใจตัวตาดีตัวเวลาตัวช็อกโกแลตมีกูพระเจ้ามาสาบีนี่ฮะตันนี้